สวัสดีค่ะ ค่ะ มื้อนี้มาชวนกินข้าว นี่ค่ะ อันนี้หมกเห็ดค่ะ หมกหม้อ ค่ะ อันนี้หมกเอง เก็บมามื้อนี้ได้จานหนึ่ง ค่ะ ก็เลยเอามาหมกหม้อ แต่ว่าบ่ใส่ปลาร้าค่ะ เพราะว่าสิกินกับน้ำพริกปลาร้า นี่ค่ะ กินกับปลาร้าบอง ผักต้ม พริกต้ม นี่ค่ะ กระปุกเดียวนี่ค่ะ กินได้เป็นเดือน มื้อนี้คิดอยากค่ะ ก็เลยเฮ็ดกินเนาะ แต่บ่ได้แช่ข้าวเหนียวดอกค่ะ กินข้าวเจ้ามันเหลือเมื่อวานนี่ ก็เลยเก็บกิน นี่กำลังเฮ็ดปลาไว้ให้ผัวอยู่ ผัวสิกินปลา แต่ว่าข่อยหังอยากกินแจ่วปลาแดกซั่นเด้มื้อนี้ มาค่ะ มากินข้าว ข้าวแลงค่ะ มื้อนี้ไปล่าหาเห็ดอยู่ หังบ่ได้เห็ดดอกค่ะมื้อนี้ ได้มาจานหนึ่งนี่ค่ะ ก็เลยเฮ็ดกินเลย อยาก หมกหม้อค่ะพี่น้อง แล้วก็มากินกับแจ่วปลาแดกเนี่ยค่ะ ปลาร้าสับเนี่ย ซื้ออยู่ร้านไทย ต้องแบ่งกินค่ะ เพราะว่ามันอันนี้ ย้านมันเสียไวนะ เนาะ ถ้าบ่แบ่งออกนะคะ ปลาร้าย้านมันขึ้นราไว เนี่ยค่ะ ซิมเห็ดค่ะ เห็ดผึ้งน้อย ปรุงเครื่อง ชูรส น้ำปลา เกลือ รสดีหน่อยนึง พริก หอม กระเทียม ค่ะ ก็แซ่บอยู่ ข่อยบ่ใส่น้ำปลาร้าอยู่ในกับหมกเห็ด เพราะว่าข่อยสิมาจิ้มกับปลาร้า เห็ดผึ้งน้อยแซ่บแซ่บ แต่ว่าข่อยต้มสองน้ำเนาะ เห็ด ต้มล้าง แล้วก็เอาน้ำใหม่ใส่ แล้วก็ต้มอีก 5 นาที แล้วก็ล้างค่ะ เห็ดมันแซ่บค่ะ เห็ดมันสดค่ะ ข่อยเฮ็ดกินเอง จั่งใด๋ข่อยก็ต้องต้มให้สะอาดก่อน บ่ว่าเฮ็ดให้ไผกินก็ซ่าง เฮ็ดให้หมู่ให้พวกกินก็ต้องต้มก่อนค่ะ บวบฝรั่งแซ่บ อยากกินปลาร้าสับแต่มื้อวานนี่ ผัวหังชวนกินข้าวกับอันนั้นมื้อวานนี่ แฮมแหม คัสเลอร์ เอามาเฮ็ดแบบสไตล์ฝรั่งเนาะ แล้วก็หุงข้าว แล้วก็ราดข้าว ก็เลยกินเป็นหมู่ลาว แจ่วปลาร้าสับแซ่บๆ ซื้ออยู่ร้านไทย ปลาร้าสับรสเด็ด ของแท้ว่าซั่น ของไผน้อเนาะ แจ่วบองยายจ๋าพะนะ แจ่วบองยายจ๋า แซ่บอยู่ค่ะ บ่เผ็ดแฮง เห็ดเครียมล่ะค่ะ เห็ดดินนั่นแหละค่ะ อันนี้เห็ดรวมๆ ค่ะ มีเห็ดมันปูพร้อม มันปูด้วย เห็ดเผิ้งขาลาย เผิ้งขาลาย นี่ค่ะ ให้ปรุงเครื่องแล้วมันเลยแซ่บ พริกหยวกต้มแซ่บๆ อันนี้ข้อยเห็นยายนีลาวเฮ็ดกินดอกว่าเนี่ย ข้อยก็เลยลองเฮ็ดเบิ่ง แซ่บคือลาวว่าแหละ เผ็ด กินไปกินมาเผ็ด กินคำใหญ่โพด แจ่วปลาแดกเผ็ด แซ่บอยู่ค่ะแจ่วเนี่ย Det är fortsatt en hel del kö på E4 Härnösand och att det rör sig om att det är långsamma transporter som är där i området. E4 alltså mellan Murberget och Älandsbro. Sen har man också påbörjat ett mitträckesreparationsarbete, E4 Timrå-Söråker. อันนี้เห็ด หมวกเห็ด อิหยังก็ล่ะ เห็ดเผิ้งขาลายหมวกส้มค่ะ ต้มแล้วสีมันก็ออกเห็นบ่ ต้มสีส้มๆ ออกเบิดเลย แซ่บ อุ้ย แซ่บสมอยากอีหลี อยากกินแต่มื้อคืนเนาะ แจ่วปลาแดก เห็ดพริกไทย กินไว้หลายกะนี่ จุกไว อิ่มไวค่ะ อัน ก็ข้อยสิบ่ทันได้แช่ บ่ได้แช่ข้าวเหนียว เพราะว่าข้อยต้องไปซื้อตะแกรงมานึ่งก่อน ข้อยนึ่งในไมโครเวฟ มันก็นึ่งได้อยู่ แต่ว่ามันแฉะค่ะ มันบ่คือเฮานึ่งอันนี้ เอาใส่ตะแกรงฮ้องค่ะ มันจั่งนึ่งแซ่บ มันจั่งกินแซ่บ เห็ดปวกเขาอยู่ทางใดน้อเนาะ เก็บเห็ดอัน เห็ดปวกมาลองดอกหนึ่ง นี่ค่ะ เอามาดอกเดียว ต้มสองน้ำมันได้นะ สิลองกินว่ามันแซ่บบ่สิแม่พี่น้อง เนี่ย ส่วนสิเก็บได้นะ โอ้ย เบิ่งแล้วเบิ่งอีก เห็ดปวกเนี่ย มันมีตัวเหมือน หอมอยู่ค่ะ กรุบกรุบ กรอบ บ่กล้าเก็บมาหลาย เออ แซ่บคือเพิ่นว่าอยู่ค่ะ แซ่บพี่น้อง บวบฝรั่งก็แซ่บ เนี่ย บวบอ่อน ซื้อมาต้ม ก็หวังว่าเพื่อนๆ สิถูกใจวิดีโอเนาะ เพราะว่าปรับปรุงใหม่หลายแล้วค่ะ ก็สิบ่ตาลายบ่หยังดอกเนาะ ตอนช่วง เพราะว่าใช้โปรแกรม คือว่าใช้โปรแกรมถูกกับกล้องแล้วนะคะ แต่ข้อยย่างไวข้อยก็ขออภัยค่ะ จ้า ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ